އެގޮތުން މި ހަމަ ދެން މި އައި މަރުހަލާއަކީ އަޅުގަނޑު މިހާރު މި އަމަލު ކުރަމުން، މި ބޭނުން ކުރަމުންދާ ފެންގެ ނިޒާމް ނޫނީ މި ލޮނުފެން މީރުފެނަށް ބަދަލުކުރުމުގެ ނިޒާމް ގާއިމުކުރުމުގެ މަރުހަލާ. އެގޮތުން އަޅުގަނޑު މިހާރު މިތިބި މަރުހަލާއަކީ މިދެންނެވި މި ފެނުގެ ނިޒާމް ގާއިމު ކުރެވިގެންދާ މަރުހަލާއަކީ. އަޅުގަނޑު 2004 މި ފާހަގަކުރަނީ އަޅުގަނޑުމެންގެ މިހާރު މި ދެކޭ ނިޒާމުގެ މި ބެންޗްމާކެއް ގޮތުގަ. ރާއްޖެ ކުރިމަތިވި ސުނާމީ ކާރިސާ ވެގެން މިދަނީ، މި އަޅުގަނޑުމެން މިހާރު މި ދެކޭ ފެނުގެ ނިޒާމު މޮޑަން މި ފެސިލިޓީ ބިލްޑް ކުރުމުގެ ހަމަ ބެންޗްމާކް ގޮތުގަ 2004 ވެގެން މިދަނީ. ހަމަ އެގޮތަށް ނަރުދަމާ ވެސް ކުރިން ފާހަގަކުރިހެން ހަމަ އޭރުއްސުރެން އެކި އެކި ކަންކަން ކުރަމުން ހަމަ އެކި ވައްތަރުތަކުގެ ނަރުދަމާތައް ޓްރައި ކުރަމުން ގޮސް އަޅުގަނޑުމެން މި ގިލަންވާން އަޅުގަނޑަކީ ހަމަ ކުދި ކުދި ރަށްރަށުގަ އުޅެމުން ހަމަ މި ބައެއް ފަހަރު ގޮނޑުދޮށަށް ވެސް އެބަ ހުރި އެކި ޒަމާންތަކުގައި ގޮސް ހަމަ ބޮޑުކަމު ގޮސް މިހެން އުޅެމުން އައި ބައެއް ދެއްތޯ. އެކަމަކު އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ބަދަލާ އަދި މި އެ ކަމަކީ އެއީ މުޖްތަމަޢުން ނުގަނެވޭނެ ކަމެއް ކަމަށް ދެކިގެން ކަންކަން އިސްލާހު ކުރަން މަޖުބޫރުވެގެން އަޅުގަނޑު މިހާރު މި ދެކޭ ނަރުދަމާ ނިޒާމު ވެސް މި ފެސިލިޓީތަކަށް ބިލްޑްވެގެން މި ދަނީ. އެހެންވެ މި ފެންނަނީ މި ދިޔަ މި އެކަމުގެ ޓްރެންޑް ގޮސް އިން ގޮތް. ދެން، ކުރިން ފާހަގަކުރި ނަރުދަމާ ވެސް އަދި ފެން ވެސް އަޅުގަނޑު މިހާރު މި ލަނޑުދަނޑި މި އަމާޒު ހިފާފަ މިހިރީ އަލިފްދާލުގެ ދެމެހެއްޓެނިވި ތަރައްގީގެ މި ލަނޑުދަނޑި މި ހައެއް މި ނޫނީ އެސްޑީޖީ ގޯލް ހައެއް. އެސްޑީޖީ ގޯލް ހައެއްގެ 6.1 އަޅުގަނޑުމެން މި ފޯކަސް މިކުރަނީ. އޭގެ މި ބުނަނީ އަޅުގަނޑުމެން ހަމަ މި ކޮންމެ ރައްޔިތަކީ މި އެކަށީގެންވާ ފެނާ ނަރުދަމާގެ ރީތި ފެނުގެ މި އެކަށީގެންވާ ނަރުދަމާގެ އެކްސެސް ލިބޭ ބަޔަކަށް ވުން 2030ގެ ކުރިން. އަޅުގަނޑުމެން މި ތިބީ ވަރަށް މާ ކުރީގަ މިކަން ހާސިލުވާނެ ކަމުގެ މި އުއްމީދުގަ. އެއީ މި ލަނޑުދަނޑި މިހެން ހުއްޓަސް އަޅުގަނޑުމެންނަކީ މި އަޅުގަނޑުމެންގެ ގެ ރަށެއްގަ ބިލްޑް ކުރިޔަސް، އަޅުގަނޑުމެން ބިލްޑް ކުރަނީ އެ ގެއެއްގަ މި ފާހާނާއާ އެކު. ބައެއް ގައުމުތަކުގަ އެހެނެއް ނޫން، ގެ ވަކިން އިމާރާތްކޮށްފަ ކޮމިއުނިޓީ ޓޮއިލެޓް ވެސް އެބަހުރި ބައެއް ތަންތަނުގަ. އެގޮތަށް އެބަހުރި ފެސިލިޓީ ބިލްޑް ކުރެވިފަ. އެކަމަކު އަޅުގަނޑުމެންގެ މިކަން ކުރަމުން ދަނީ ހަމަ އެ މޭރުމުން އެއާ ދިމާލަށް އެ ބައްޓަން މި ކުރެވޭ ގޮތަކަށް. އެހެންވީމަ 2030ގެ މާ ކުރިން އަޅުގަނޑުމެންނަށް ހާސިލްވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ ގައުމީ ސިޔާސަތު، ގައުމީ ސިޔާސަތުގެ މި ފަސް ދާއިރާގެ މި އަޅުގަނޑުމެން ބަހާލާފަ. އެއްކަމަކީ ކުރިން ފާހަގަކުރިހެން މި އަގުހެޔޮ ދެމެހެއްޓެނިވި ނަރުދަމާގެ އެކްސެސް ނޫނީ ފެނުގެ އެކްސެސް، މި ހަމަ ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބިދިނުން. ދެން އަޅުގަނޑުމެންގެ ފެނުގެ ވަސީލަތްތައް ހިމާޔަތްކުރުން. މި ހަމަ އިތުރު އާ ގޮތްތައް ތައާރަފް ކުރުން. މި އެވެސް ހަމަ އެއް ޕޮލިސީ ގޮތުގަ. ދެން މި ދާއިރާ ގުޅުން ހުރި ހަމަ ދިރާސާތައް ކުރުން. ބޭނުންވާ، މި ދާއިރާ ބޭނުންވާ ފަންނީ މީހުން ބިނާކުރަން. މި ހަމަ ވަރަށް މުހިއްމު އެއް ދާއިރާ ހަމަ އެއީ ސަބަބު ހަމަ ޕޮލިސީގެ މައިގަނޑު އެއް ތަނބު އަސްލު. ދެން އެ ހަމަ އޭގެ އިތުރަށް މި މީހުން ހޭލުންތެރި ކުރުން. އެހެން މި މައިގަނޑު ހަ ޕޮލިސީގެ މައްޗަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދަނީ. ހަ ޕޮލިސީގެ މައްޗަށް މިދެންނެވި އެސްޑީޖީ ގޯލް ހާސިލް ކުރުމުގެ މި ބޭނުމުގަ. ކުރިން ފާހަގަކުރިހެން އަޅުގަނޑުމެންނަށް މި ހަމަ ބާރު އެބަ ލިބޭ، ނަރުދަމާ ވެސް އަދި ފެން ވެސް ގާނޫނު އަސާސީން ވެސް، ގާނޫނު އަސާސީގެ 23 ވަނަ މާއްދާއިން، އެބަ ބުނޭ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ރައްޔިތަކީ މި އެކަށީގެންވާ ނަރުދަމާގެ ލިބިދެވެން ޖެހޭ އަސާސީ ހިދުމަތެއް ގޮތުގަ. އެހެން އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ ވެސް ބުނޭ ހަމަ އެމޭރުމުން އަޅުގަނޑުމެން މިހާރު އެކުލަވާލާފަ މި ގާނޫނަކީ ވެސް ގާނޫނު އަސާސީ ބާރު ލިބިގެން ހަދާފަ ގާނޫނެއް. ގާނޫނުގެ މި ހަމަ އެންމެ މާއްދާ އަޅުގަނޑު ފާހަގަކުރި ހަމަ ބޮޑު ގާނޫނެއް އެބައި. އެ ގާނޫނުގެ ހަމަ ކޮންމެ މާއްދާއަކީ މިކަމާ ގުޅުން ހުރި ހަމަ ވަރަށް ބޭނުންތެރި މާއްދާ ކަމަށް ފާހަގަކުރަން. މި މާއްދާތައް ބުނަނީ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ރައްޔިތަކީ އެ އެކްސެސް ލިބި ދިނުމަށް އެ ކޮންމެ ދައުލަތަކަށް ވެސް އެބަ ލާޒިމްވެގެން ދޭ. އެހެންމަ އެ ހުރިހާ ދައުލަތަކަށް މިހާތަނަށް ހުރިހާ ދައުލަތުން ވެސް، ހުރިހާ ސަރުކާރުތަކުން ވެސް ހަމަ މަސައްކަތް ކޮށްފަ ވަނީ އެއް އަމާޒެއް ގޮތުގަ. އެއީ ހަމަ ރައްޔިތުންނަށް ރައްކާތެރި މި ބޯފެން އަދި އެކަށީގެންވާ ނަރުދަމާއެއް ލިބިދިނުން އެކި އެކި ސަރުކާރުތަކުން ހަމަ ވަރަށް ބުރަ މަސައްކަތް ކޮށްފައި އެބަހުރި އެކި ކަންކަމުގެ އެކި ގޮތްގޮތަށް. އެހެން އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރަމުންދަނީ މި ހަމަ ލަނޑުދަނޑިތައް ހާސިލްކޮށް މިކަންކަން ކުރުމުގަ. ދެން ހަމަ ކުރިން ފާހަގަކުރި އަޅުގަނޑުމެންގެ މި މައިގަނޑު ދެ ގާނޫނެއް މިއޮތީ. އެކައްޗަކީ އަޅުގަނޑުމެން މިނިސްޓްރީން ހަމަ ތަންފީޒު ކުރަމުންދާ އަޅުގަނޑުމެންގެ އެ ފެނުގެ ގާނޫނު. އަނެކައްޗަކީ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ގާނޫނު. މި ދެ ގާނޫނު ވެސް މި ތަންފީޒު ކުރަމުން މިދަނީ ޔޫއާރްއޭއިން. ދެން އަޅުގަނޑުމެންގެ ގާނޫނު ދަށުން މިހާރު އިންނާނެ އެކުލަވާލާ ހަމަ ގެޒެޓް ކުރެވިގެން މިހާރު އަމަލު ކުރަމުންދާ ހަތް ގަވާއިދެއް އެބައޮތް. މައިގަނޑު ގޮތެއްގަ ހަތް ގަވާއިދެއް އެބައޮތް. އެ ގަވާއިދަކީ މި ހިދުމަތް ދިނުމާ ބެހޭ ގަވާއިދު، ހަމަ ބޮޑު ގަވާއިދެއް. މި ގަވާއިދުގެ ވަރަށް ފުޅާކޮށް ކަވާ ކުރަމުން ދާނެ ހިދުމަތް ލިބިގަންނަ ފަރާތުގެ ހައްގުތަކާ، ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކާ ސިސްޓަމް ގާއިމް ކުރެވިގެން ދާނެ ގޮތާ، މި އޭގެ ހުންނަން ޖެހޭނެ ފެންވަރާ ހުރިހާ އެއްޗެއް ފާހަގަ ކުރެވިފައި އިންނާނެ. ހަތް ގަވާއިދު އޮންނާނެ. ހަމަ އެގޮތަށް މި ގަވާއިދުގަ އޮންނާނެ މި ފެނުގެ ވަސީލަތްތައް ހިމާޔަތްކުރުމާ ބެހޭ ގޮތުން ވެސް، ސަބްސިޑީ ދިނުމާ ބެހޭ ގޮތުން ވެސް، ދެން ގޮސް މި ކަނެކްޝަން ފޯރުކޮށްދިނުމާ ބެހޭ ގޮތުން ވެސް ގަވާއިދެއް އޮންނާނެ. މި ކޮންމެ ގަވާއިދަކީ ހަމަ ވަކި ވަކި ސްޕެސިފިކް ކަމަކަށް އަމާޒު ކުރެވި ހަދާފަ ގަވާއިދުތަކެއް. މިސާލަކަށް ކަނެކްޝަން ދިނުމާ ބެހޭ ގަވާއިދަކީ އަޅުގަނޑުމެން އޭރުގެ ސިސްޓަމްތައް ގާއިމް ކުރަމުން ދިޔައިރު އުސޫލެއްގެ ތެރެއިން ކުރަމުން ދިޔަ ކަމެއް. އަޅުގަނޑަށް ވަރަށް ފަސޭހަވެގެން ދިޔައީ މި ގާނޫނު އައިމަ އެ ގަވާއިދަކަށް ބަދަލު ކޮށްލަން. ބޭނުމަކަށްވީ އެ ހަމައެއްގަ އެއް ގޮތަކަށް މި ހަމަހަމަ ފުރުސަތަކެއް އެންމެންނަށް ވެސް ފޯރުކޮށްދިނުން. މިހާރު އިންނަ ގޮތުން މި ނަރުދަމާ ވެސް އަދި ފެން ވެސް ރަށެއްގެ ބިލްޑް ކުރެވި ނިމިގެން ދާއިރު ފްރީކޮށް އެ ކަނެކްޝަން އެ ގެޔަކަށް ލިބެއްޖެ. އެ ކަނެކްޝަން އެއީ ގާނޫނުގެ ދަށުން މިހާރު ފްރީކޮށް ދެވެންޖެހޭ އެއްޗެއް. އެހެންވެ ފްރީ ކަނެކްޝަނެއް މިހާރު ދެވިގެން ދާނެ އޭގެ ދަށުން. އޭގެ މާނައެއް ނޫން، އެ ކަނެކްޝަން އެ ގެޔަކަށް ލިބޭނެ، އެ ގެތޮރަ ކަނެކްޝަން ބޭނުންވެއްޖާ ހަމަ އެ ގޭބިސީއަކާ އެ ހިދުމަތްދޭ ފަރާތާ ވާހަކަ ދައްކާފަ، އެ އޮންނަ އުސޫލުގެ ތެރެއަކަށް ކުރެވޭނެ ކިތަންމެ ގިނަ ކަނެކްޝަން ވެސް. ދެން އަޅުގަނޑުމެން މި ގާނޫނު ހަމަ ތަސްދީޤު ކުރުމާ އެކު، މި ހަމަ އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ފާހަގަވި އަޅުގަނޑުމެންގެ ގާނޫނު އައި ގޮތުން މި ފެނުގެ ނިޒާމެއް އޮޕަރޭޓް ކުރަން 100% ރިނިއުވަބަލް އެނާޖީއަށް ދާންޖެހޭ ގޮތަށް އޮތީމަ، މި ގޮންޖެހުމަކަށްވި އޭރުގެ މި ސިސްޓަމްތައް އިމްޕްލިމެންޓް ކުރަމުން ދިޔައިރު. ދެން އެހެންވެގެން މިއަށް އިސްލާހެއް ގެންނަން ޖެހުނީ. އިސްލާހެއް ގެންނަން ޖެހުނީ، މިހާރު މީގަ ވާ ގޮތުން މިސާލަކަށް އާރްއޯ ޕްލާންޓްގެ ސިސްޓަމެއް ބިލްޑްކޮށް، ފެސިލިޓީ ބިލްޑްކޮށް، އެ ހިދުމަތް ދެމުން ދޭއިރު، އެ ބޭނުންވާ ހަކަތަ ނަގަން ޖެހެނީ ފުލީ ރިނިއުވަބަލް އެނާޖީ ކަމަށް އިނީމަ، ބޮޑު ގޮންޖެހުމަކަށްވީ، އެވަރުގެ ހަކަތައެއް ލިބެން އެވަގުތު ނެތީމަ، މިހާރު ހަމަޖައްސާފަ އިންނަ ގޮތަކީ، އެ ރަށެއްގެ ވަރުގެ ކެޕޭސިޓީ އިނިއްޔާ އެއީ ކޮންސިޑާ ކުރެވިގެން ދާނެ އެ ސިސްޓަމަށް މި ޓައިވާ ގޮތަށް. އެގޮތަށް އިންނާނެ އިސްލާހެއް ގެނެވުން. ދެވަނަ އިސްލާހަކީ، މި އަޅުގަނޑުމެން ފުރަތަމަ މި ގާނޫނު ތަސްދީޤު ކުރި މި އިރު ތަސްދީޤު ކުރި ދުވަހު ފެށިގެން 5 އަހަރު ތެރޭގަ އިންނާނީ އެއްކޮށް ސިސްޓަމް ގާއިމްކޮށް ނިންމަން. ފެންވެސް އަދި ނަރުދަމާ ވެސް ރަށްރަށުގަ. ދެން ކަންދިމާކުރި ގޮތަށް ވަރަށް ގިނަ ކަންކަން މެދުވެރި ވެގެން އެގޮތަށް ހާސިލް ނުވެގެން އިންނާނެ. ދެވަނަ އިސްލާހެއް ގެނެސް މިހާރު އިން ގޮތުން އަޅުމެންގެ ޓާގެޓަކީ އަންނަ އަހަރުގެ ނިޔަލަށް މި ހުރިހާ ރަށެއްގެ ފެން ނަރުދަމާ ނިންމުން. އެ އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް ހާސިލްވެގެން ދާނެ. ކުރިން މި ދެންނެވި އެސްޑީޖީ ގޯލްއާ މިއާ ހަމަ އަޅުމެންގެ ގާނޫނު މި ތަންކޮޅެއް ކުރީގަ އެ ޓާގެޓް. އެސްޑީޖީ ގޯލް 2030ގަ އަޅުމެން ގާނޫނު މި 2027ގެ ނިޔަލަށް މިހާރު ނިންމާ ގޮތަށް ސިސްޓަމްތައް ގާއިމް ކުރެވި. ދެން ހަމަ އަޅުގަނޑު ހަމަ ކުޑަކޮށް ބަލާލާނަން އަޅުމެންގެ ގަވަނެންސް މިހާރު މި ކުޑަކޮށް އެތުރިފައި އިން ގޮތް. މި 2019 ހަމަޔަށް ސިސްޓަމްތައް ހަމަ ޑިޒައިންކޮށް ފަރުމާކުރެވި، ގާއިމްކުރުން މަސައްކަތް ކުރަމުން ދިޔަ އަޅުމެންގެ މިނިސްޓްރީ އަޅުމެންގެ ޑިޕާޓްމަންޓު. އެކަމަކު 2019އިން ފެށިގެން އަޅުގަނޑު ހަނދާންވަނީ ތަންކޮޅެއް ކުރީކޮޅު 2019ގަ މި ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން އޭރު މި ޕޮލިސީ ލެވެލްގަ ނިންމެވީ މި ރަށްރަށުގެ ނިޒާމުތައް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރިއަށްދާނީ މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އިންނޭ. އެހެންވީމަ އެގޮތަށް އެ ބަދަލު ގެނައި ގޮތަށް އަދިވެސް ދަނީ އެގޮތަށް ކުރިއަށް. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑުމެން ދެ މިނިސްޓްރީ މިހާރު މިކަމުގެ މި އުޅެނީ. މި އެބޭފުޅުން ކުރިއަށް ގެންދަވަނީ މިދެންނެވިހެން ސިސްޓަމް ގާއިމްކުރުމުގެ މަސައްކަތް ކޮށް ނިމިގެން އަޅުގަނޑުމެންނަށް ހަވާލު ކުރީމަ ދެން ހުރިހާ ކަމެއް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ކުރަމުން މިދަނީ. އެއީ އެ ހިދުމަތް ކަށަވަރު ކުރުމާ، އެ ހިދުމަތް ލިބޭކަން ކަށަވަރު ކުރުމާ ހުރިހާ ކަމެއް، އޮޕަރޭޓިން ލައިސަންސާ ހުރިހާ ކަމެއް ކުރަމުން ދަނީ އަޅުގަނޑުމެންނާ އަދި ޔޫއާރްއޭ ގުޅިގެން. ދެން ހަމަ އަޅުމެންގެ ހަމަ ކުރީގެ ފާހަގަކުރި އަޅުމެންގެ ހަމަ މެއިން ރެގިއުލޭޓަރަކީ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީ. ހަމަ ވަކި ގާނޫނެއްގެ ދަށުން މި އޮޕަރޭޓް ކުރަމުންދާ ކަމެއް. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އަޅުގަނޑުމެން ހަމަ ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު އަބަދުވެސް ފާހަގަކުރަން މި ގަވަނެންސްގެ ތެރެއަށް ހަމަ ގާނޫނެއް އައިސް ގާނޫނުގެ ދަށުން ގަވާއިދުތައް ހެދި މި އޮނިގަނޑު ރަނގަޅަށް ބައްޓަންވެފައި އިން ގޮތް އޮތް ކަން އޭގެ ތެރޭ ހަމަ ހާއްސަ ގޮތެއްގަ ވަކި ރެގިއުލޭޓާއެއް ހުރެމެ މި ކަންކަން ރެގިއުލޭޓް ކުރެވޭނެ ގޮތްތައް ފަހިވެފަ އޮތުމަކީ އެ އަޅުގަނޑު ހިތުން މި އަޅުގަނޑުމެންނަށް މިކަން ކުރަން ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ފަސޭހައެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް މިވަގުތު ހިދުމަތް ދެމުންދާ ޔުޓިލިޓީތަކަށް ބަލާއިރު ފަސް ޔުޓިލިޓީއެއް ހަރަކާތްތެރިވޭ. މައިގަނޑު ގޮތެއްގަ އެމްޑަބްލިއުއެސްސީ، ފެނަކަ، ސްޓެލްކޯ، ދެން ހަމަ ޕްރައިވެޓް ސެކްޓާގެ ގޮތަށް ބަލާއިރު އަލްޓްރާ ކޮމްޕެޓިން އެބަ ހިދުމަތް ދެމުން ދޭ ދިއްފުށީގަ. ދެން ހަމަ ވިލާ މާމިގިލީގަ އެބަ ކުރިއަށްދޭ. އަޅުގަނޑު ހަމަ ދެން ބަލާލާނަން އަޅުގަނޑުމެންގެ މިހާރުގެ ކަވަރޭޖް ހުރިގޮތް. ކުރީ ފާހަގަކުރިން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު ބައެއް މިހާރު މި ކަވާ ވެފަ. މާނަޔަކީ މި އަޅުގަނޑުމެން މިހާރު ރަށްރަށުގަ ސިސްޓަމް ގާއިމް ކުރެވި މި ނެޓްވޯކް މެދުވެރިކޮށް ހިދުމަތް ދެމުންދާ މި ޕަސެންޓޭޖް އަދި ކަވަރޭޖް މިހާރު މި ފެންނަ. މިސާލަކަށް ނަރުދަމާ ބަލާއިރު، ނަރުދަމާގެ މި ނިމިފަ 152 ރަށް މިއޮތީ. ބާކީ 36 ރަށް، އެއީ ގާތްގަނޑަކަށް 5%. މި ކުދިކުދި ރަށްތައް. ބޮޑެތި އާބާދީތައް ގާތްގަނޑަކަށް ވެރި އެއްކޮށް ނިމި ހަމަ އޮޕަރޭޓިން ލައިސަންސް ލިބި ހިދުމަތް ދިނުމުގެ ދެވެނީ ޔުޓިލިޓީތައް މެދުވެރިކޮށް. ހަމަ އެގޮތަށް މި ފެނަށް ބެލިޔަސް، ފެނުގެ 143 ރަށް މިހާރު މިވަނީ ނިމިފަ. މި 44 ބާކީ. ހަމަ ޕަސެންޓޭޖަށް ބަލާއިރު، މި ޕޮޕިއުލޭޝަން އެކްސެސްއަށް ބަލާއިރު، އެއީ ހަމަ 6% ބާކީ މިއޮތީ. އެންމެ ބޮޑު ބައެއް މިހިރީ ނިމިފަ. އެހެންވެގެން މި ދެންނެވީ އެކަލަ މި ދަންނަވާ އެސްޑީޖީ ގޯލްގެ މާ ކުރި އަޅުގަނޑުމެންނަށް މި ކިޔާ އިމްޕްރޫވްޑް ސިސްޓަމްތައް ގާއިމް ކުރެވި ނިމިގެންދާނެ. މި ނެޓްވޯކް އެކްސެސް ދެވިގެންދާނެ ހުރިހާ ގޭބިސީތަކަށް، ހުރިހާ ރައްޔިތުންނަށް. ދެން ހަމަ މި ދެންނެވި މި ޔުޓިލިޓީތައް މިހާރު މި ޒޯން ކުރެވިފައި ގޮތް މި ފެނަކަ ހިދުމަތްދޭ ވަކި އަތޮޅުތަކެއް އެބަ ހަމަ އެގޮތަށް ސްޓެލްކޯއިން މި ބަލަމުންދާ ރަށްތައް އެގޮތަށް ވިލާ އަލްޓެކް އެހެން ގޮސް މި ފަސް ޔުޓިލިޓީތަކަށް މިހާރު މި ބަހާލައިފަ. ދެން ވަރަށް ފަހު ސަރުކާރުގެ ގެނައި ބަދަލު އެ ހަމަ ވަރަށް ހެޔޮ ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރަން. އެއީ މި އަޅުގަނޑަށް ކުރިންވެސް ހަމަ ފާހަގަ ވެފައި މި ފެނަކައިން ވަރަށް ގިނަ ރަށްތައް ހޭންޑްލް ކުރުމުގަ ހުރި ގޮންޖެހުންތައް ހިދުމަތް މި ކަށަވަރު ކުރުމާ އަދި އެ ފޯރުކޮށް ދިނުމުގަ ހަމަ ބައެއް ދަތިތައް ވެސް ހުރީތީވެ މި ހަމަ ވަރަށް ރަނގަޅު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ އެ ސްޓެލްކޯއަށް ބައެއް ރަށްތައް މި ދޭ ގޮތަށް ސަރުކާރުން ނިންމުމަކީ. މިހާރު އެ މަރުހަލާގެ ތެރެއިން އެ ޓްރާންސްފާގެ މަސައްކަތް ކުރިއަށް ދަނީ. އެހެންމަ ކުރިއަށް އޮތް ތަނުގަ ސްޓެލްކޯ ރަނގަޅު ޓޭކްއޯވާ ކޮށްފަ އަޅުގަނޑު ހިތުން އެ ރަށްތަކުގަ ހަމަ މި އޮޕަރޭޝަން ލައިސަންސް ޓްރާންސްފާ ކުރެވިގެން އެ ހިދުމަތް ހަމަ ރަނގަޅު ފެންވަރަށް ކުރެވިގެން ދާނެ. ދެން މި ފެންނަނީ މި ޓޭބަލް މި ފެންނަނީ މި ޔުޓިލިޓީތަކަށް އެ ޕޮޕިއުލޭޝަން ވައިސްކޮށް މި ބެހިފައި ގޮތް. މިސާލަކަށް މީގެ ވަރަށް މުހިންމު އެއްޗެއް ޕޮޕިއުލޭޝަންއަކީ، ސައިޒް އޮފް ޕޮޕިއުލޭޝަން. މިހާރު އަޅުގަނޑުމެން މި ކިޔާ އެއްޗަކީ ހާއްސަކޮށް ފެނުގެ ނިޒާމެއް އޮޕަރޭޓް ކުރަމުންދާއިރު މި އިކޮނޮމީސް އޮފް ސްކޭލްއަކީ މި ވަރަށް މުހިންމު އެއްޗެއް. އެ މިނިމަމް 3000ކަށް މީހުންގެ ޕޮޕިއުލޭޝަނަކަށް ހިދުމަތް ނުދެވެންޏާ ހަމަ ވަރަށް އުނދަގުލުގަ އޮޕަރޭޓް ކުރަން މި ޖެހެނީ. އެހެންމަ އެވަރުގެ ޕޮޕިއުލޭޝަނަށް އެންމެ ދަށްވެގެން ހުރެގެން ނޫނީ ވަރަށް އުނދަގޫވާނެ މިހާ ކުދި ކުދި ކޮމިއުނިޓީތަކުގަ އޮޕަރޭޓް ކުރަން. އެހެންމަ މި ދެން މި ކުދި ރަށްރަށުގަ އޮޕަރޭޓް، ދެން ޕްރައިވެޓް ސެކްޓާގަ އޮޕަރޭޓް ކުރަމުން ދާތީ ކަންނޭނގެ މި ބޭފުޅުން އަޅުމެންނަކަށް ނުވެ އާދޭ ވެސް ކޮމްޕްލެއިން. މިސާލަކަށް އަލްޓެކުން ވެސް ދުވަހަކު ވެސް މި އަޅުމެންނަކަށް ހަމައެކަނި ނުވެ އާދޭ. ދެން އެ ބޭފުޅުން މި ހަމަ ވަރަށް ރަނގަޅަށް އޮޕަރޭޓް ކުރޭ. މި އެގޮތުން. ދެން އަޅުގަނޑަށް ހަމަ މި އިންފޮމޭޝަން ތިބޭފުޅުންނަށް ހިއްސާ ކުރުމުގެ މި އެކްސަސައިޒް ހެދިއިރު ހަމަ އަޅުމެން ހަމަ ހިތަށް އެރީ އަޅުމެންގެ މި ނެޝަނަލް ވައިޑްކޮށް މިހާރު މި އަހަރަކު ކިހާވަރަށްތޯ ޕްރޮޑިއުސް މި ކުރެވެނީ މި ލޮނުފެން މީރުފެނަށް ބަދަލު ކުރަން. އަޅުގަނޑުމެން މި ޑޭޓާ ކަލެކްޓް ކުރީ ހުރިހާ އެސްއޯއީތަކުން މި ދެން މި ދެންނެވި ކުންފުނިތަކުން ޑޭޓާ ގެނެސްގެން ބެލިއިރު ގާތްގަނޑަކަށް މި 19 މިލިއަން ކިއުބިކް މީޓަސް ގެ ލޮނު ފެން މީރު ފެނަށް ބަދަލު ކުރެވިގެން ދޭ އަހަރެއްގެ ތެރޭ. އެ ގާތްގަނޑަކަށް މަހެއްގެ މައްޗަށް 1.6 މިލިއަން ކިއުބިކް މީޓަސް ގެ މީރު ފެން އުފެއްދިގެން އެބަދޭ. އެހެންމަ މިވަރުގެ މި ބޮޑު ޕްރޮޑަކްޝަން އެބަ އުފައްދާ މި ހުރިހާ ޔުޓިލިޓީތަކުން މި އަޅުގަނޑަށް ދެން މާމިގިލީ ޕްރޮޑަކްޝަން ފެސިލިޓީއަކުން އެވަގުތަކަށް ނުވެ ލިބުނު ޑޭޓާ. އެކަމަކު އެހެން ހުރިހާ ފަސް ހަތަރު ކުންފުނިން، ފަސް ކުންފުނިން އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތު ބަލާ. އެހެން އެ ދުވާލެއްގެ މައްޗަށް ބޮލަކަށް 120ކަށް ލީޓަރު ފެން. އެ 120 ލީޓަރަކީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ވޮލިއުމެއް. އެއީ މި އަޅުގަނޑުމެންނަށް އަސްލު ބޭނުންވަނީ ބޭސިކް ކަންކަމަށް މި ކަނޑައެޅިފަ މި މަދުވެގެން 50 ލީޓަރު ފެން ލިބިދޭން ޖެހޭ ކަމަށް. އެންމެ ރީތި ފެން 120 ލީޓަރު މަތީގަ ހުރީމަ އެއީ ހަމަ ރަނގަޅު އެކްސެސް އިން އެބަދެވޭ. ދެން ސުވާލަކީ މިވަރުގެ ވޮލިއުމް އަޅުގަނޑު ބޭނުން ކުރޭތޯ ރަށްރަށުގަ؟ ބައެއް ރަށްރަށުގަ އަދި ބޭނުމެއް ނުކުރެވޭ. އެ ވާގޮތަކީ ބައެއް ރަށްރަށުގަ އަދިވެސް ހަމަ މީރު ފެން ވެސް އެބަހުރި. ވަޅުތަކުގަ ވެސް، ތާނގީތަކުގަ ވެސް. އެހެންމަ ބައެއް ރަށްރަށުގަ އަދި މި ސިސްޓަމް ބޭނުން ކުރަމުން ބެކަޕެއް ގޮތުގަ. އެހެންމަ މި އަޅުގަނޑުމެންގެ މި އަމާޒަކީ މި ވޯޓަރ ސެކިއުރިޓީ އިމްޕްރޫވް ކުރުން ކަމަށް ވާތީ، މިވަރުގެ ބޮޑު އެކްސެސްއެއް ލިބިދީފަ ހުރުމަކީ އެއީ ވަރަށް ރައްކާތެރި ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ދެން ހަމަ އަޅުގަނޑު މި ބަލާލަން ހަމަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުންމިވީ މި ފެން ވެސް އަދި ނަރުދަމާ ވެސް މިދެންނެވި ސިސްޓަމްތައް ގާއިމް ކުރިކަމުގައި ވެސް ހަމަ ބޮޑެތި މަރާމާތުތައް މީގެ ތެރެއަށް ބައެއް ނިޒާމުތަކަކީ ތަންކޮޅެއް ދުވަސްވީ މި މުސްކުޅި ނިޒާމުތަކަށް ވީމަ މި އަޅުގަނޑުމެން ހެދި އެސެސްމަންޓެއް މި ކިހާ ވަރެއްގެ މި ފައިސާގެ ގޮތުން ކިހާވަރެއް ބޭނުން މި ވަނީ މިހާރު ހުރި ކަންކަން މި އަޕްގްރޭޑް ކުރެވި، އެކްސްޓެންޑް ކުރެވި މި ކަންކަން ކުރަން. އިދެ ހަމަ މި އެކްސަސައިޒް ހަދަން ވެސް އަޅުގަނޑުމެން ހަމަ ކުންފުނިތަކުން ޑޭޓާ ގެނެސްގެން ބަލާ ބެލިއިރު ގާތްގަނޑަކަށް 3.3 ބިލިއަން ވަރު އެބަ ބޭނުންވޭ. މި ހަމަ ގްރޭޓާ މާލެ ހިމެނޭ ގޮތަށް. އެހެންވީމަ ޖުމްލަކޮށް އަޅުމެންނަށް ލަފާ ކުރެވެނީ މިހާކަށް ވަރަށް އަދިވެސް ބޭނުންވާ ކަމަށް. ދެން މިހާރު ހަމަ އެބަ ކުރިއަށްދޭ. އެކި އެކި މަޝްރޫޢުތަކުގެ އެކި އެކި ގޮތްގޮތަށް ހަމަ މި އަޕްގްރޭޑިން އެކްސްޓެންޝަން މި ހަމަ އެކްސްޕޭންޑް ކުރުމުގެ މަސައްކަތް ހަމަ ކުރިއަށްދޭ ވަރަށް ބާރަށް. ދެން ހަމަ މި ބަލާލަން ބޭނުންވަނީ މި ގްރޭޓާ މާލެ ސަރަހައްދަކީ، މާލެ ސަރަހައްދަކީ ހަމަ ވަރަށް ބޮޑު އާބާދީއެއް އޮތް ސަރަހައްދަކަށް ވެފަ، ވޯޓަރ ސެކިއުރިޓީ އިމްޕްރޫވް ކުރުމުގެ މަސައްކަތުގަ ހަމަ މި ވަރަށް ބޮޑު ބައެއް މި ހިއްސާ ކުރޭ އަޅުގަނޑު މި އޭރިއާގަ. އެއީ މި ގާތްގަނޑަކަށް މި ސެންސަސްގެ ފަހުގެ ޑޭޓާ ބަލާއިރު 211 ވަރަކަށް ހާސް މީހުން އެބަ މި އަޅުމެންގެ މި ގްރޭޓާ މާލޭގެ އެބަ ހަރަކާތްތެރިވޭ. އެއީ 41% ވަރު. ދެން މިވަރުގެ އާބާދީއަކަށް އެމްޑަބްލިއުއެސްސީން އެބަ މި ހިދުމަތް ދެމުން މިދަނީ. އެމްޑަބްލިއުއެސްސީގެ ސިސްޓަމް މިހާރު މާލޭގަ މިހާރު ގާއިމް ކުރެވިފަ މި ސިސްޓަމް އޭރުގެ ޑިޒައިން ކުރި އިރު، 1996ގަ ފަރުމާކޮށް ޑިޒައިން ކުރިއިރު އެބޭފުޅުންގެ އޭރުގެ ފޯކާސްޓް ފެންނަނީ މިހާރު ފެނުގެ ނިޒާމަށް 60 ވަރަކަށް ހާސް މީހުންނަށް އޭރު ޑިޒައިން ކުރެވިފަ. ހަމަ އެގޮތަށް ނަރުދަމާ 45,000އަށް. އެކަ މިހާރު މިއަދަށް ބަލާއިރު، އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަމުން ދާއިރު މިއަދުގެ މި އަނެއް ތިން ގުނަ އަށް ވުރެ މައްޗަށް މި ގޮއްސަ. މާނަޔަކީ އެބޭފުޅުން މިހާރު މި ސިސްޓަމް ޖެހޭ އަޕްގްރޭޑް ކުރަން. ވަރަށް ބޮޑު ތަނުން، ވަރަށް ބޮޑު، އެންމެ އެކަމަށް ބޮޑު ހޭދައެއް އެބަދޭ. ދެން ހަމަ ކުރީ ފާހަގަ ކުރިހެން މިހާރު އެމްޑަބްލިއުއެސްސީގެ އޮޕަރޭޝަންގަ މި އެބޭފުޅުންގެ މިހާރު ސަރވިސް ދޭ ފެސިލިޓީތަކުގަ މި ހުރި ގެޕް، އެމީހުންގެ ޕްރޮޑަކްޝަން ރޭޓާ ގެޕާ ދެން އެ ޑިމާންޑް ހުރި ވަރު މި ދައްކަނީ. މިސާލަކަށް މާލޭގަ ވެސް މި ޕްރޮޑަކްޝަން މި ހުންނަނީ ގާތްގަނޑަކަށް 27,000 ކިއުބިކް މީޓަރސް. ދެން މީގެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިވަގުތު އެބޭފުޅުންގެ އެންމެ ބޮޑު އަމާޒަކީ މި ސްޓޯރޭޖް މި މަތިކުރުން. އެއީ މިހާރު އެބޭފުޅުންގެ ޑިމާންޑަށްވުރެ ސްޓޯރޭޖް ދަށްކޮށް ހުރީމަ ވާގޮތަކީ އެކަލަ މި ޕްރޮޑަކްޝަންގަ، ޕްރޮޑިއުސްކޮށްފަ ހިދުމަތް ދިނުމުގަ ބައެއް ގޮންޖެހުންތައް އެބަ ކުރިމަތިވޭ. އެހެންވީމަ މިހާރު ވަރަށް ބޮޑެތި މަސައްކަތް އެބަދޭ މި ސްޓޯރޭޖް މަތިކުރަން ވެގެން. އެހެންވީމަ މި ފެންނަނީ މި އެބޭފުޅުންގެ މިހާރު ހިދުމަތް ދެމުންދާ ސައިޓުތަކުގަ ހުރި މިންވަރު. މީގެ، މި ކިރިޔާވެސް މި ސްޓޯރޭޖް އިޝޫ މިއުޅެނީ ހުޅުމާލެއާ މާލޭގެ. އެހެން ތަންތަން އަދި މިހުރީ ރަނގަޅަށް މި ހިފެހެއްޓިފަ. ހަމަ ކުރީގެ ސްލައިޑާ ގުޅޭގޮތުން މިހާރު ކުރެވެމުންދާ މަސައްކަތުގެ ތެރޭގަ މި އެބޭފުޅުން އެބަ ޕްރޮޑަކްޝަން ފެސިލިޓީސް އެބަ އިތުރު ކުރޭ. އެގޮތުން މާލެ ސަރަހައްދުގެ 5000 ޓަނުގެ މި އާރްއޯ ޕްލާންޓެއް މިހާރު އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް އެބަ ކުރިޔަށްދޭ. ހަމަ އިތުރު އާރްއޯ ޕްލާންޓްގެ މަސައްކަތަށް ވެސް ހަމަ މިހާރު އެބަ ގާތްގަނޑަކަށް 1000 ޓަނުގެ މި އާރްއޯ ޕްލާންޓް އެބަ އިތުރު ކުރަމުންދާ. ހަމަ އެގޮތަށް ސްޓޯރޭޖް ވެސް އެބަ އިތުރު ކުރަމުންދޭ. މި 26,000 ޓަން، އޭގެ މާނަޔަކީ އެއްކަލަ 23,000 ޓަނުގެ 26,000 އެޑް ކުރީމަ ގާތްގަނޑަކަށް 49,000ގެ ބޮޑު ސްޓޯރޭޖް އެބަ އިތުރުވެގެންދޭ. އޭގެ މާނަޔަކީ މި ހިސާބުން ނިމުނީކީ ނޫނޭ، އެބޭފުޅުންގެ 10 އިޔާސްގެ މާސްޓަ ޕްލޭންގަ ފުރަތަމަ ފޯކަސް ކުރެގެން މަސައްކަތް ކުރަމުން އެދަނީ. އެހެންވީމަ މި ވާގޮތަކީ މީހުން އިތުރުވެ، މީހުންގެ ބޭނުންތަކަށް އިތުރުވަމުން ދާވަރަކަށް އަބަދުވެސް ދާނީ ޑިމާންޑް އިތުރުވަމުން. އެހެންވީމަ މި ފެސިލިޓީ ޕްރޮޑަކްޝަން ޕްލަސް ސްޓޯރޭޖް އަބަދުވެސް ދާން ޖެހޭނެ އިތުރު ކުރަން. ދެން މީގެ ދިމާވާ ހަމަ ބޮޑެތި ގޮންޖެހުންތައް ވެސް ހުރޭ، ހާއްސަ ގޮތެއްގަ ބިން ލިބުމުގެ ދަތިކަމާ މި ހުރިހާ ކަންކަމެއް ވެސް އެބަ މީގެ ތެރެއަށް ޝާމިލްވެގެންދޭ. ހަމަ އެގޮތަށް މި ވޯޓަރ ސެކިއުރިޓީގެ އަޅުގަނޑުމެންގެ މިހާރު މި ގްރޭޓާ މާލޭގެ ބައްޓަން ކުރެވިފައި ގޮތުން މި ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ އަޅުމެންނަށް ބްރިޖް ކަނެކްޓިވިޓީ މިހާރު ލިބިފައި އިން. އެ ވަގުތަކީ މިސާލަކަށް މި ހުޅުމާލެ ފެސިލިޓީ ވެސް އަދި މާލެ ވެސް މި އިންޓަޗޭންޖް ކުރެވޭނެ ގޮތަށް މިހާރު ދެން ބިލްޑް ކުރެވޭ. މިހާރު މި ވަގުތީ ގޮތަށް އެހެރީ ނިންމާފަ ގުޅާފަ މިހާރު ގާތްގަނޑަކަށް 120 ކިއުބިކް މީޓަރސް އެބަ ޓްރާންސްފާ ކުރެވޭ. ދެކޮޅަށް. އެބޭފުޅުންގެ މި ޑިޒައިން ކުރެވިފައި 800 ކިއުބިކް މީޓަސް މި ދުވާލަކު މި ޓްރާންސްފާ ކުރެވޭ ގޮތަށް. އެހެންމަ މިހާރު މި އެ މަސައްކަތް ކުރިޔަށް އެބަދޭ. އެހެންމަ ކުރިޔަށް މި ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ ނިމިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަހުރީ. ދެން ހަމަ ބަލާލަން ބޭނުންވަނީ މިކަން ކުރުމުގަ ހަމަ ދިމާވާ ގޮންޖެހުންތައް. އަޅުގަނޑު ހިތުން މި ކޮންމެ ކަމަކީ ހަމަ ބޮޑެތި ގޮންޖެހުންތައް ކުރިމަތިވާނެ ކަންކަން. މިގޮތުން މިކަމުގަ ވެސް އެބަހުރި ހަމަ ދެން އަޅުމެންނަކީ ކުދި ރަށްތަކަށް އުފެދިފައިވާ ތަނަކަށް ވެފަ މި އަޅުމެންގެ މި ފެނުގެ ވަސީލަތަކީ މީ ހަމަ ވަރަށް ތަދު އެއްޗަކަށް ވާތީ އަޅުމެން ޖެހޭނެ އަބަދުވެސް އެއަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން. މިގޮތުން މީ ހަމަ އެނގިލައްވާނެ ކަންނޭނގެ މި އަޅުމެން މި ކިޔާ ސީލައިފް ރައީސް ކަނޑުގެ ލޮނުގަނޑު އުފުލުން މީ ނޫނީ މި ބޮޑު ރާޅު އަރައިގެން އަޅުމެންގެ ފެންފަށަލަ ހަމަ ވަރަށް ބޮޑެތި ލޮޅުންތައް އަރާ ގިނަ ފަހަރަށް. ދެން އަޅުމެންގެ ރަށްރަށުގަ މީރުފެން އުފެދިފައިވާ މީރުފެން ފަށަލައަކީ އަޅުގަނޑުމެން ސިސްޓަމެއް އަދި ގާއިމް ކުރިޔަސް އެއްގޮތަކަށް ދޫކޮށްލެވޭވަރުގެ ރިސޯސްއެއް ނޫން. ހަމަ ގިނަ ރަށްރަށުގަ ހަމަ ރީތި މީރުފެން ހަމަ ރަނގަޅު ފެންވަރަކަށް އެބަހުރި. އެހެންމަ އެއީ ވަސީލަތަކީ އެއީ އަޅުގަނޑު ހިތުން އަޅުމެން ހިމާޔަތްކޮށް ހަމަ ރައްކާތެރިކުރަން ޖެހޭ ހަމަ ވަސީލަތެއް. މި އެހެންވެގެން އަޅުގަނޑު މި މޫސުމާ މި އަންނަ ބަދަލާ މިއާ ހަމަ ވަރަށް ބޮޑު ގުޅުމެއް އޮންނާތީ އެކަން ފާހަގަކޮށްލަން. ދެން ހަމަ މި ދެވަނަ ޕޮއިންޓެއް ގޮތަކަށް އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ މިހާރު މި މޫސުމަށް އަންނަ މި ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެން ހަމަ މި މިސާލަކަށް ސުނާމީއަށް ފަހު އަޅުގަނޑުމެން މި މިސާލަކަށް ރަށްރަށުގަ އޭރުގެ ތާނގީތަކަށް ފެން ނަގާ ބޭނުން ކުރަމުން ދާ ދިއުމުގަ ފެން ހުސްވެގެން ހަމަ ބައެއް ރަށްރަށުގަ ފެނަށް ޖެހިގެން ހަމަ އެ ފެން ފޯރުކޮށްދެމުން މިދަނީ. އެގޮތުން ވޭތުވެދިޔަ 10 އަހަރު ތެރޭގަ އަޅުމެން މި 2017 އިން ފެށިގެން މިނިސްޓްރީ އަޅުގަނޑުމެންނަށް މި މެންޑޭޓް ޓްރާންސްފާ ވި ހިސާބުން ފެށިގެން މި އަޅުގަނޑުމެން މި ހަމަ އަންނަނީ ގޮތަށް މި ފެނަށް ޖެހޭ ރަށްރަށަށް ފެން ފޯރުކޮށްދެމުން ރަށްރަށަށް. އެގޮތުން މި އެވަރެޖްކޮށް ގާތްގަނޑަކަށް 50ކަށް ރަށަށް އެބަހުރި އަހަރެއްގެ ތެރޭ ގޮއްސަ. 2300އެއްހާ ޓަނު ފެން. ކިއުބިކް މީޓަސް ފެން. އެއީ އަހަރަކު ގާތްގަނޑަކަށް 7.4 މިލިއަން ރުފިޔާ. ދެން މި އަދަދަކީ ނޫނީ މި ހިސާބުތަކަކީ އަޅުގަނޑު ހިތުން ކުރިއަށް މި ގާތްގަނޑަކަށް މި ދޮޅުވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ހުއްޓިގެން ދާނެ. އެއީ ސަބަބަކީ މި އަޅުގަނޑުމެން ފެނެއް ނުއެއް ފޮނުވަން މި ސިސްޓަމް ގާއިމް ކުރެވި ހިދުމަތް ދޭ ރަށަކަށް. ވަރަށް ބޮޑަށް ބަލާފަ ރިކުއެސްޓް ކުރީމަ ބަލާފަ އެ ރަށުގަ ސިސްޓަމް އޮތްތޯ ނޫންތޯ ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެތާ ދެއްތޯ މި ހިދުމަތް ދެމުންދާ ރަށެއް ވެއްޖިއްޔާ. އެހެންވެ އެގޮތަށް ބަލާފަ ހަމަ އެ ރިކުއެސްޓް އައިސް އަޅުގަނޑުމެން އޭތި ޖެހޭނެ ރިޖެކްޓް ކުރޭ އެގޮތަށް މި އޮޕަރޭޓް ކުރަމުން ދަނީ. ދެން އޭގެ ސުންދާން ހަމަ އުސޫލުތަކެއް ކަނޑައެޅިފަ ޕްރޮސީޖާތަކެއް ސެޓް ކުރެވިފަ. މިސާލަކަށް ރަށަކުން ތާނގީން ފެން ހުސްވީ. ކޮމިއުނިޓީ ތާނގީތަކަށް ފެން އަޅަނީ. ހުސްވެއްޖިއްޔާ މި އޮންނަ ޕްރޮޓޮކޯލްތަކަކީ ކައުންސިލުން އެދޭނީ ރަށު ކައުންސިލް، ރަށުގަ ހުންނަ ފެނަކަ ބްރާންޗަށް. ބްރާންޗް ނެތިއްޔާ ހެޑް އޮފީހަށް. ހެޑް އޮފީހަށް ގޮސްގެން އެބޭފުޅުން ދެން ޖެހެނީ ޗެކް ކުރަން ސައިޓުގަ އެ ރިކުއެސްޓް ކުރުމަކީ އެއީ، މި ވެރިފައި ކުރަނީ ރަށު ލެވެލްގަ. ކޮށްފަ ދެން އޭތި މި ޕްރޮސެސް ކުރެވިގެން ދާނެ. ދެން މިނިސްޓްރީ މި އިންނަނީ މި އެގްރިމެންޓެއްގެ ދަށުން ފެނަކަ ލައްވާ މަސައްކަތް ކުރުވަނީ. އެހެންވެ ފެނަކަ ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުންދޭ މިހާތަނަށް. ދެން ހަމަ ދިމާވާ އެއް މައްސަލައަކީ މި ހަމަ ބޯކޮށް ވާރޭ ވެހި ފެންބޮޑުވާ ފަހަރުތަކުގަ ހަމަ އަޅުމެންގެ ނިޒާމުތަކަށް ގެއްލުން ލިބޭ. އެ ވާގޮތަކީ އަޅުމެންގެ މި ނިޒާމުތަކަކީ މިސާލަކަށް ނަރުދަމާއެއް ބެލިޔަސް ވަރަށް ތިލައިގަ ހުންނަ މޭންހޯލްތަކެއް ހުންނާނެ. މި ހޮޅިތަކަށް އެހެން ފްލަޑް ވެގެން ގޮސް ބައެއް ފަހަރު މި އެބަ ބަންޑުން ވެސް ވޭ. މި ނަޖިސް އަރާ ކަންކަމަށް ސަބަބެއް ވޭ. އެހެންމަ މި ދެން ހުރިހާ ތަނެއްގަ ހިނގާ ގޮތް މި ކަންކަން. ދެން އަޅުމެން ވަރަށް ތަފާތު ގޮތަކަށް އެތުރިފައި އިނީމަ އަޅުމެންނަށް އެ ގޮންޖެހުންތައް މި ކުރިމަތިލާ ތަންކޮޅެއް މި އެބަ ބޮޑުވެގެން ދޭ. ހަމަ އެގޮތަށް ފެންފަށަލަތައް ތާއްޔަރުވުމަށް ދިމާވާ ސަބަބުތައް ވެސް އެބަހުރި. ދެން ހަމަ ފެން އުފެއްދުމަށް ކުރަންޖެހޭ ހަރަދު. ދެން ކުރިން ފާހަގަކުރިހެން އަޅުމެންނަކީ ހަމަ ލޮނު ބޭނުން މީރު ފެން އުފައްދާ ބައެއްވީމަ ހަމަ ބޮޑު ހަރަދެއް ދާ ކަމަކަށް ވާތީ އެކަން ފާހަގަކޮށްލަން. ދެން ހަމަ މި ބަލާލަން ވަނީ މި ކުރިމަގުގަ ވެސް އަޅުގަނޑުމެންނަށް ދިމާވެދާނެ ހަމަ ބައެއް ކަންކަން ނޫނީ އެ ރިސްކުތައް. އެއީ މި ފެނުގެ ވަސީލަތް މިހާ މަދު ތަނެއްގަ އުޅެމުންދާއިރު، ދެން ކުރިމަތިވެދާނެ ބައެއް ކަންކަމަށް އަޅުގަނޑުމެން އެޑްރެސް ކުރަންޖެހޭ. އެއީ، މި އަޅުގަނޑުމެންގެ މިހާރުގެ ސިސްޓަމްތައް ފަރުމާކޮށް، ބިލްޑް ކުރެވިފަ މި އަޅުގަނޑުމެން މި ކިޔާ އިންޓަގްރޭޓެޑް ވޯޓާ ރިސޯސް މެނޭޖްޑް ސިސްޓަމެއް ގޮތުގަ. މާނައަކީ މި ފެނުގެ ނިޒާމް ބިލްޑް ކުރެވިފަ މި އިންނަނީ ވާރޭ ފެން ވެސް އިންޓަގްރޭޓް ކުރެވޭ ގޮތަށް ވީމަ. އެހެންމަ މިސާލަކަށް ވާރޭ ވެހުން މަދުވަންޏާ އަޅުގަނޑުމެން ޖެހޭނެ 100% އާރްއޯއަށް ވާސިލުވާން. އެހެންވަންޏާ އަނެއްކާ އެބަ ކޮސްޓު އިތުރުވެގެން ދާނެ. މިހާރުގެ ފަރުމާތައް މި އިންނަނީ ކުރެވިފަ މި އެވަރޭޖަކަށް 25އާ 30% ދޭތެރޭގަ ވާރޭފެން ޓު މެކްސިމަމް ނެގޭ ވަރަށް ޑިޒައިން ކޮށްފަ އިންނަނީ. ބާކީ ބާރުމެން މި އިންޖެކްޓް ކޮށްގެންދޭ އާރްއޯ ފެނުން. އެހެންމަ މިހާރު މިގޮތަށް މި ބަދަލު އަންނަންޏާ، 100%އަށް ޖެހެނީ އާރްއޯއެއް އަޅުގަނޑު ސްވިޗް ކުރަން. އެހެން ވާ ފަހަރުގަ ހަމަ އަނެއްކާ އިތުރުވެގެން ދާނެ، ކޮސްޓަކަށް ވެގެން ދާނެ. އެހެންމަ މި ކުރިމަގުގަ މިކަން ކުރަމުން ދާއިރު ހަމަ އިތުރު ގޮންޖެހުންތައް ކުރިމަތިވުމަކީ އެއީ ހަމަ ނެތްކަމަކަށް ނުވެދާނެ. ދެން އެހެން ވާ ފަހަރުތަކަށް އަޅުމެން ވާނެ ގޮތަކީ، އެހެން ވަންޏާ އެއްކަލަ ވާރޭ ފެންނަ ބަރޯސާ ވާލެއް ކުޑަވެގެން ދާނެ. އެހެންމަ އަޅުމެންނަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު މި ހީނަރުކަމަކަށް ވެގެން ދާނެ އެގޮތަށް ވާ، މި މެދުވެރި ވަންޏާ. ދެން ހަމަ އެގޮތަށް އަޅުމެންގެ އާބާދީ އިތުރުވެ، މި އެ ބޭނުން، އެކި އެކި ބޭނުންތައް އިތުރުވާ ވަރަކަށް ވެސް ހަމަ އަޅުމެންގެ މި ޑިމާންޑް ދާނެ އިތުރުވަމުން. މި އެހެންމަ ދެން އޭގެ މާނަޔަކީ ކުރިން ފާހަގަކުރިހެން ޑީސެލިނޭޝަން ހަމަ ފުލީ ބަރޯސާވާ މުޖްތަމަޢަކަށް ވެގެންދާނެ، ބަދަލުވެގެންދާނެ. ދެން ހަމަ އެ ބަލާލަން ބޭނުންވަނީ މި އަޅުގަނޑުމެން ކުރަމުންދާ ބައެއް ކަންތައްތައް މި ކުރިއެރުވަން ވެސް ދެއްތޯ. އެގޮތުން މި ނަރުދަމާ މި ދާއިރާގެ މިވަގުތުވެސް ހަމަ ވަރަށް ބޮޑު އެއް ގޮންޖެހުން މީހުން މި ފަންނީ މި ދާއިރާގެ މީހުން މި މަދުވުން އަސްލު. އެހެންމަ މިގޮތުން މި އަޅުގަނޑުމެން ވަރަށް ފަހުން މި އިންނާނެ މި ކޯސްތަކެއް ޑިވެލޮޕް ފަރުމާކޮށް މި އާންމު ކުރެވިފަ. މި މާނަޔަކީ މިހާރު ހިދުމަތުގަ ތިބި ފަރާތްތަކަކީ ވެސް މި ދަށްވެގެން މި ލެވެލްގަ ކޮންމެސް ވަރެއްގެ ޓްރެއިނިން ލިބިފަ ތިބި ބަޔަކަށް ވުން. މިގޮތުން އަޅުގަނޑުމެން އަށް ކޯހެއް މިހާރު އިންނާނެ ފަރުމާކޮށް މި ތަންފީޒު ކުރަމުން އެބަދޭ. އެގޮތުން މި އަށް ކޯހުގެ ތެރޭގަ މި ސެޓްފިކެޓް ލެވެލް 3 އަދި 4ގެ ކޯސްތައް މި ކޯސްތަކުގެ ތެރޭގަ ހިމެނޭނެ ޕްލަމިން ފެން ޓެސްޓް ކުރުމުގެ މި އެ ކޯސް ދެން ފެންވެސް އަދި ނަރުދަމާ ވެސް އޮޕަރޭޓް ކުރުމުގެ، މި ކުރުމާ ބެހޭ ތަމްރީނުތައް. މިގޮތުން އަޅުގަނޑުމެން މި ކޯސްތައް މިހާރުވެސް މި ފަރުމާ ކުރެވިފަ މިވަނީ މި އޭރުގެ ޓިވެޓް އޮތޯރިޓީ މިހާރުގެ އެމްއެންއެސްޑީއާ ހަމަ ގުޅިގެން އަޅުގަނޑުމެން މިނިސްޓްރީން ތައްޔާރުކޮށްފަ ހުރި ހަމަ ކޯސްތަކެއް އެއީ. މިހާރުވެސް އެބަ މި އެކި އިންސްޓިޓިއުޓްތަކުގަ މި އެބަ ކޯސްތައް ކުރިއަށްދޭ. އެގޮތުން އަޅުގަނޑު މިހާތަނަށް މި ޓްރޭން ކޮށްފިން ގާތްގަނޑަކަށް 200އެއްހާ ކުދިން މި ކޯސްތަކުގެ ތެރެއިން. އަދިވެސް ހަމަ ވަރަށް ގިނަ އަދަދަކަށް އަޅުގަނޑުމެންނަށް އެބަ ބޭނުންވޭ. އެ ސަބަބަކީ އަޅުގަނޑުމެން މިހާރު މި އަޅުގަނޑުމެންގެ ގާނޫނީ ފްރޭމްވޯކްއިން ގޮތުން މި މަދުވެގެން ދެ މީހަކު ވަރު ތިބެން އެބަޖެހޭ. މި އެ މަދުވެގެން ހަމަ އެންމެންނަކީ ވެސް އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ހިދުމަތުގަ ތިބި އެންމެންނަކީ ވެސް ހަމަ ރަނގަޅަށް ތަމްރީނު ތިބި ބަޔަކަށް ވާން އެބަޖެހޭ. އެކަމް މަދުވެގެން ދެ މީހަކު ވަރު ތިބެން އެބަޖެހޭ މި އެ ހިދުމަތް ލައިސަންސް ދީގެން އެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ. އެގޮތުން މިހާރު ވެސް ހަމަ އެބަ ކޯސްތައް ކުރިއަށްދޭ. ދެން ހަމަ ބަލާލަން ބޭނުންވަނީ ކުރިން ފާހަގަކުރިހެން އަޅުގަނޑުމެން އާ ސިސްޓަމްތައް ގާއިމްކުރި ހަމަ އަބަދުވެސް އަންނާނެ އެކި އެކި މީގެ ނީޑްތައް ހުންނާނެ. އޭގެ ތެރޭގަ މި އަޕްގްރޭޑް ކުރުން، މި ދެން ހަމަ ރިޕެއާ އަދި އެކްސްޓެންޝަން. އެކްސްޓެންޝަނަކީ އާންމުކޮށް ރަށްރަށުގަ އަޅުމެން ސިސްޓަމެއް ބިލްޑްކޮށް ނިންމާލީމަ، ނިންމާލާފަ ގާނު އަހަރުތަކެއް ފަހުން އަނެއްކާވެސް މި އާ ސެޓްލްމަންޓެއް އައިސް އަޅުމެން ޖެހޭ އެ ދިމާލަކަށް ހިދުމަތް ގެންދަން. މިސާލަކަށް ހަމަ، މިސާލަކަށް ބަލަމާ ހިނގާ ބޮޑު ރަށެއްގަ، ކޮމިއުނިޓީ ވަކި ހިސާބު، ވަކި ތަނެއްގަ އޮއްވާ އަޅުމެން ޑިޒައިންކޮށްފަ ބިލްޑް ކުރީ. ކޮށްފަ އެއަށްފަހު ދެން އަނެއްކާ ރަށުގެ އެހެން ދިމާލެއްގަ އާބާދުވީމަ، އެތަނަކަށް އެބަޖެހޭ ހިދުމަތް ގެންދަން. އެއީ އަޅުމެން މިކަ އެކްސްޓެންޝަންގެ ނޫނީ އެކްސްޕޭންޑް ކުރުމަކީ މި ހިދުމަތް. އެހެން މިގޮތަށް މިހާރު ވެސް ހަމަ އަޅުމެން ކޮންޓްރެކްޓް ކުރެވިގެން ދެ ޕްރޮޖެކްޓް އެބަ ކުރިއަށް ދޭ. އެއީ މި ދެ ރަށުގަ ކޮޅުފުއްޓާ ވިލުފުށީގަ އެ ގާއިމް ކުރެވިފަ ހުރި 100 ހައުސިން ޔުނިޓަށް ފެނާ ނަރުދަމާގެ މި ހިދުމަތް ފޯރުކޮށްދެމުން މަސައްކަތް އެ ޕްރޮޖެކްޓް، އެ ދެ ޕްރޮޖެކްޓް އެބަދޭ ކުރިއަށް މިހާރު ވެސް. އެ ދެން މި ދެ ރަށުގެ މި 100 ހައުސިން ޔުނިޓަކީ ހަމަ ވަރަށް ދުވަސްވެފަ ހުރި ހައުސިން ޔުނިޓްތަކެއް މި ހިދުމަތް ފޯރުކޮށް ނުދެވި، އެތަނަކަށް މީހުން ނުވަދެވި ތިބި. އެހެންމަ މިހާރު ސަރުކާރު ވަރަށް އިސްކަމެއް ދީގެން އެ މަސައްކަތް އެބަދޭ ވަރަށް ބާރަށް ކުރިއަށް. ދެން ހަމަ އޭގެ އިތުރަށް ހަމަ 18 ރަށެއްގެ މި ދެންނެވި އެކި އެކި މި އެކްސްޕެންޝަންތައް އެބަދޭ. މީގެ ތެރޭގަ ހިމެނޭ ހަމަ ފާހަގަކޮށްލާ މި އެބަ ހިމެނޭ ހަމަ މި ޓޫރިޒަމް ޒޯންތަކަށް ކަނެކްޝަން ދިނުން ވެސް އެބަ ހިމެނޭ ހަމަ ބައެއް ރަށްރަށުގަ. އެވެސް މިހާރު މީގެ ތެރޭ ވަދެފައިން ކަމެއް. އެހެންމަ މިހާރު މި ހުރިހާ ކަމެއް ވެސް އެބަދޭ ކުރިއަށް މިހާރު. ދެން ހަމަ މި އަޅުގަނޑުމެން މިކަން ކުރަމުން ދާއިރު، އަޅުމެންގެ ހަމަ މި ގާނޫނީ ފްރޭމްވޯކްތައް ތެރެއަށް އަބަދުވެސް ބަދަލުތަކެއް އެބަ ގެންނަން ޖެހޭ. ދެން މިއިން ކޮންމެ ކަމަކީ މި ގާނޫނެއް ނޫނީ ގަވާއިދެއް ހަދާފަ ތަންފީޒު މިހެން ދޫކޮށްލީމަ ނިމުނީކީ ނޫން. އެ ހިންގަން ފެށީމަ އެ ދިމާވާ ކަންކަމަށް އަލިއަޅުވާ ނޫނީ އެއަށް މި ގެންނަން ޖެހޭ ބަދަލުތައް އަބަދުވެސް ގެންނަން ޖެހޭ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި ފަރުމާ ކުރަމުންދާ އެ ރެގިއުލޭޝަން މި ވަރަށް މުހިންމު ރެގިއުލޭޝަން. އެއީ މި ދާއިރާގެ ހަރަކާތްތެރިވާ، ހާއްސަކޮށް ފަންނީ ގޮތުން ހަރަކާތްތެރިވާ ބޭފުޅުންނަކީ މި ހުއްދައެއް ނޫނީ ލައިސަންސް ލިބިފައިވާ ބަޔަކަށް ހެދުން. އެއީ މިހާރު އަޅުމެން މި ގާތްގަނޑަކަށް މި ރެގިއުލޭޝަން މިހާރު މިއޮތީ ފަރުމާ ކުރެވިފަ. މި އެހެންމަ ވަރަށް ކައިރި މުސްތަގްބަލެއްގަ އަޅުމެންނަށް މި ގެޒެޓް ކުރެވިގެން ދާނެ. މި މައިގަނޑު މަގްސަދަކީ މި މިސާލަކަށް އަޅުމެންގެ ނަރުދަމާ އަދި ފެންވެސް ޑިޒައިން ކުރާ މީހަކީ އެކަމުގެ ވަކި ހާއްސަ ލައިސަންސް ހުންނަ މީހަކަށް ވާން އެބަޖެހޭ. މިސާލަކަށް ބަލަމާ ހިނގާ މި ކޮންސްޓްރަކްޝަން މި ނޫނީ ހައުސިން އިމާރާތް ކުރުމުގެ ތެރޭގަ ވެސް ހަމަ ހަރަކާތްތެރިވާ ސިވިލް އިންޖިނިއަރުންނަކީ ވަކި ހާއްސަ ހުއްދަތަކެއް ޗެކާސްގެ ގޮތުގަ ވަކި ހާއްސަ ހުއްދަތަކެއް ދެވިފަ ތިބާ. ހަމަ އެމޭރުމުން އަޅުގަނޑުމެން ވެސް މިހާރު މިގޮތަށް މި ހަދަނީ މި ނަރުދަމާ ވެސް އަދި ފެން ވެސް ނޫން އަދި އެހެން ވެސް މިއާ ގުޅުން ހިދުމަތެއް ދެވެން ޖެހެނީ މި ގަވާއިދުގެ ދަށުން ވަކި ހުއްދައެއް ނަގަން ޖެހޭ. އެހެންވެ އެ ހުއްދަ ނަގައިގެން ކުރިމަގަށް މި ގަވާއިދު ތަންފީޒު ކުރުމަށް ފަހު ކުރިއަށް ދެވޭނެ. އެހެން މި ހާއްސަ ގޮތެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ބޭނުމަކީ އަޅުގަނޑުމެން ވެސް ދެމުންދާ ހިދުމަތަކީ އެ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރެވި، ސިސްޓަމްތަކުގެ ޑިޒައިން ރަނގަޅު ކުރެވި، މި ކަންކަން ފަހިވެގެން ދިޔުން އެއް ހަމައެއްގަ. ދެން ހަމަ މި އަޅުގަނޑުމެން މިހާރު މި ރެގިއުލޭޝަން ދަށުން ކަވާ ކުރާނެ ބައިތައް، މިސާލަކަށް ޕްލަމްބިން މިހާރު ރެގިއުލޭޝަން އައުމަށް ފަހު، ޕްލަމްބިންގެ މަސައްކަތު އުޅެވޭނީ އެކަމުގެ ވަކި ހާއްސަ މި ހުއްދައެއް ނޫނީ ލައިސަންސެއް އޮންނަ ހަމަ އެގޮތަށް މިސާލަކަށް ފެނާ ނަރުދަމާ ނިޒާމްތައް ޑިޒައިން ކުރާ އިންޖިނިއަރުންތައް. މިސާލަކަށް މިހާރު ވެއްޖެއްޔާ ޑިޒައިން ކުރަނީ ހަމަ ސިވިލް އިންޖިނިއަރުން. ސިވިލް އިންޖިނިއަރުންނަކީ މިހާރު ކޮންސްޓްރަކްޝަން މިނިސްޓްރީގަ ރަޖިސްޓްރީ ވެފަ ތިބި ބައެއް. ދެން އަޅުގަނޑުމެން މިހާރު މީތި ފަރުމާ ކުރެފަ އިންނާނީ އެ ބޭފުޅުންނަކީ އެކޮޅުގަ ރަޖިސްޓްރީ ކުރެފަ ތިބި ބައެއް ވެއްޖެއްޔާ. އަޅުގަނޑުމެން އެ ޕްރޮސެސް ތެރެއަށް ނުވަދެ އަޅުގަނޑުމެންގެ މި ރެގިއުލޭޝަންގެ ބުނާ މި ބައިތައް ހަމަ ވީމަ އަޅުގަނޑުމެންގެ ޔުޓިލިޓީ ރެގިއުލޭޓް އޮތޯރިޓީން އެ ހުއްދަ ދޭނެ. އަޅުގަނޑުމެން ކޮންމެހެން އެހާ ޑީޓެއިލްސްކޮށް މިހާރު އެ ފަރާތްތަކަށް މި ނުވެ ބަލާނެ. ދެން ހުރި ފަރާތްތަކަށް އަޅުގަނޑުމެން ހަމަ އެ ހުންނަ އިޖުރާއަތްތައް ފުރިހަމަ ކޮށްފަ، އެ ހުރިހާ ކަމެއް ފުރިހަމަ ވެގެންދާނެ. އެހެންމަ މި މަގްސަދަކީ ހަމަ މި ގަވާއިދު އައުމާއެކު އަޅުގަނޑުމެން ވެސް މި ދާއިރާ ބޭނުންވާ މި ފަންނުވެރިން ހަމަ ލައިސަންސް ނޫނީ ހުއްދަ ލިބިގެންވާ ބަޔަކަށް ހެދުން. ހަމަ އެ މޭރުމުން އަޅުގަނޑުމެން މިހާރު ހަދަމުންދާ ހަމަ އެއް އުސޫލު މި އެއް ގައިޑްލައިން. މި އަޅުގަނޑުމެންގެ މީގެ އަމާޒަކީ މި އަޅުގަނޑުމެން ރެގިއުލޭޝަން ގެ އިން އެއް ކަންތައް މި އަސްލު ނަރުދަމާ ނިޒާމް އެބަ ހިމާޔަތް ކުރެވިގެން ދާން ޖެހޭ އަޅުގަނޑުމެން އަތުން ކުރެވޭ ކަންކަމުން. އެގޮތުން މި ގްރީސް ނޫނީ މި ކެފޭ ރެސްޓޯރެންޓްތަކުން މި ބޭރުކުރާ މި ކައްކާފަ މި ބޭރުކުރާ އެއްޗިއްސަކީ ހަމަ ގިނަ ފަހަރަށް ވަރަށް ބޮޑެތި ގެއްލުން ލިބިގެން ދާ މި އެއްޗަކަށް ވީތީވެ. އެއީ ވާގޮތަކީ އޭގެ ތެރޭގަ މި ހުންނަ ތެޔޮ އެއްޗެއް އެއްދަވަހު ގޮސް ހޮޅީގަ ހަރުލާ ބްލޮކްވެ މިކަންކަން ދިމާވާތީ މި ހައްލެއް. ދެން މިކަމަކީ އަސްލު މި ވަރަށް ފަހުން މި ރައީސުލްޖުމްހޫރިއްޔާ މި އާއްމުންނަށް މި ބޭއްވި ޕަބްލިކް ފޯރަމްތަކުގެ ތެރެއިން ވެސް ހަމަ މި އައިސް މި އިން ސުވާލެއް މި ކެފޭ ރެސްޓޯރެންޓް ހިންގަވާ ފަރާތްތަކުން މި ރަނގަޅު އުސޫލެއް ހަމަޖެހިގެން ދިޔުމަށް. އެހެންމަ އެގޮތުން އަޅުގަނޑުމެން އެބަ ހަމަ އޭގެ އިންސްޓްރަކްޝަން ރައީސް އޮފީހުން އައިސް މިގޮތަށް މިކަން މި ވަކި ގޮތަކަށް މި ރެގިއުލޭޓަރީ އޮތޯރިޓީއާ ގުޅިގެން މިކަން ކުރަން. އެހެން އަޅުގަނޑު މިހާރު އިންނާނެ މީގެ ގައިޑްލައިނެއް ހަދާފަ. މިހާރު މި އެ ފަރުމާ ކުރެވިފަ އެ މަސައްކަތް ކުރެވޭ. މި ބޭނުމަކީ މި ދެންނެވިހެން މި ކެފޭ ހިންގާ ފަރާތަކުން ވެސް އެ ބޭފުޅުން އަމިއްލަ އެއްޗެއް އެތަނުގެ އިންސްޓޯލް ކުރަން ބޭނުން ވެއްޖިއްޔާ، މިހާރު އެ ހިދުމަތް ދޭ ފަރާތާ މި އޮންނަ އުސޫލުގެ ތެރެއިން އެ ބޭފުޅުންނަށް ހުށަހަޅައިގެން މި އަމިއްލަ އެއްޗެއް ހުށަހަޅައި، މި ބަހައްޓަންޏާ ހަމަ އެ ފަރުމާ ފާސް ކުރެވިގެން ގޮސް އިންސްޓޯލް ކުރެވޭ ގޮތަށް. ދެން ހަމަ އަޅުގަނޑުމެން މި ދާއިރާގަ އިތުރު ހަމަ ކަންކަން މި އަބަދުވެސް ބަލަމުންދާ މިގޮތުން އަޅުގަނޑުމެން މިހާރު ހަމަ މާލެ ވޯޓަރ އެންޑް ސުވަރޭޖް ކޮމްޕެނީ އާ ހަމަ އެންއެސްއެސް ގުޅިގެން ހަމަ ކުރަމުންދާ އެއް މަސައްކަތް މި ޑީޕް ސީ ޑީސެލިނޭޝަނަކީ. ދެން ތަންކޮޅެއް ކުރިން މި އަޅުގަނޑު ހަނދުން ހިތުން ގާނަކަ މީގެ ތިންތަކެއް އަހަރު ކުރިން ހަމަ މީޑިއާއިން އިންނާނެ މި ތިލަވެފަ. މި އެމްޑަބްލިއުސީ ފަރާތުން އަޅު މި ހަމަ މިކަމަކީ އަސްލު މި ގާނަކަ 500 މީޓަރު އަޑިން މި މީރުފެން ހަމަ މި އެކަމަށް ތިލަކޮށްލަނީ. މި ދެން މި ހަމަ ބޮޑު ޓެކްނިކަލް ޕްރޮސެސްއެއްގެ ތެރެއިން. ދެން މިހާރު މިކަމުގެ ހަމަ ޓެކްނިކަލް ފީޒިބިލިޓީއެއް އެބަ ކުރިއަށް ދޭ އެމްޑަބްލިއުއެސްސީއާ މި ނޯވޭގެ މި ފްލޯޝަން ކޮމްޕެނީއާއެކު. އެންމެ މި އަޅުގަނޑުމެން ފަހުން ބޭއްވި މީޓިންގަ މިހާރު އެބޭފުޅުން ވިދާޅުވެފަ ވަނީ މިއަހަރުގެ ނިޔަލަށް ފީޒިބިލިޓީ ނިމޭނެ ކަމަށް. ދެން އަޅުގަނޑު މި ބަލަނީ މި ފީޒިބިލިޓީގަ ބުނާ އެއްޗަކަށް. މި ފައިނޭންޝަލީ އަދި ޓެކްނިކަލީ މި ފީޒިބަލް ކަމެއްތޯ އަޅުގަނޑުމެންގެ މި މާހައުލަށް. މިހާރު މި ޕްރެކްޓިސް އެބަ ކުރެވޭ ނޯވޭގަ. މި އެކަމަކު މި މުނިސިޕަލް ސްކޭލަކުން އެބޭފުޅުން މިހާރު ޓެސްޓިންގ އެއުޅެނީ. އެހެންމަ މި އަޅުގަނޑުމެން އެބޭފުޅުން ހަމަ ގެނައި ސާމްޕަލް މަތީގައި ފެންނަނީ އެ ފެން ކަނޑު އަޑިން މި ނަގާ ފެން އުފައްދާފަ ހުރި. މީ ހަމަ އަޅުގަނޑުމެން މި ފެނުގެ ވަސީލަ، ހާއްސަކޮށް ބިމުގެ ފެނުގެ ވަސީލަ ހިމާޔަތް ކުރުމަކީ އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ހަމަ ސަމާލުކަން ދޭ ކަމެއް. މީގަ މި ފެންނަނީ އަޅުގަނޑުމެން ހަމަ ރަށެއްގެ ފެން ފަށަލަ އުފެދިފައިވާ ގޮތް. މީ ހަމަ ވަރަށް، ވަރަށް ކުޑަކުޑަ ރަށެއްގަ ފެން ފަށަލައެއްގެ ގޮތް މި ފެންނަނީ. ދެން ހަމަ މީގެ އެކި އެކި ބައިތައް ހުންނާނެ އެކި ގޮތްގޮތަށް. މީ އަޅުގަނޑުމެން ކިޔާ ފެންބުރު. ފެންބުރު ހަމަ ގާތްގަނޑަކަށް މީގެން ދައްކާދޭނެ. މިހާރު އަޑިން ފެން މައްޗަށް އަރާ އަނެއްކާ ބިމަށް އެޅި ދެއްތޯ މިކަހަލަ ގޮތަކަށް ހަމަ ވޯޓަރ ސައިކަލް އަނެއްހެން ބުނަންޏާ. ދެން ހަމަ މިދެންނެވިހެން މި ފެނުގެ ވަސީލަތް ހިމާޔަތް ކުރުމަށް އަޅުގަނޑުމެން ހަމަ ކެނޑިނޭޅި މަސައްކަތް ކުރަން. މިގޮތުން އަޅުގަނޑު މިހާތަނަށް ވެސް ގާތްގަނޑަކަށް 36 ރަށެއްގަ ހަމަ ޑީޓެއިލް އެސެސްމަންޓެއް މިހާރު ހަދާފަ އެބައި. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ އަމާޒަކީ ހުރިހާ ރަށެއްގަ ހުރި މީރުފެނުގެ ވަސީލަތަކީ ކޮބައިތޯ، ކިހާވަރަކަށް އެބަހުރިތޯ، ކިހާވަރެއްގެ ބޯމިނެއްތޯ ހުރީ، ކިހާ ވޮލިއުމެއް އެބަހުރިތޯ. މި ހުރިހާ އެއްޗެއް ޗެކް ކުރަން. އެހެންވީމަ މިގޮތުން 36 ރަށެއްގަ އަޅުގަނޑު މިހާރު ހަދާފައި މީތި. އެހެންވީމަ މި އޭގެ ސާމްޕަލް އަޅުގަނޑު މި ދައްކާލަނީ މި އަޅުގަނޑުމެން މި ހެދި ރަށްރަށުގަ މި އަޅުގަނޑު މި ނެގީ މީގެ ދެ ޕެރަމީޓާސް، މިސާލަކަށް ތިކްނަސްއާ މި އެ ހުރި ވޮލިއުމް، މިސާލަކަށް ބިމުގެ ހުރި މީރުފެނުގެ ވޮލިއުމްއާ އެ މި ފެން ފަށަލައިގެ ބޯމިން މި ފެންނަނީ މި އެ ގްރާފުން މި ރަށްތަކުގަ ހުރި މިންވަރު. މި ހަމަ މި އަޅުގަނޑު މި ދައްކާލަން ބޭނުންވަނީ އޭގެ އެއް ރަށް، މިސާލަކަށް ކިނބިދޫގަ އޭގެ ތެރޭ ހިމެނޭ ކިނބިދޫ. ކިނބިދޫގަ މީރު ފެން ފަށަލަ ނޫކޮށް ފެންނަނީ. މި ކޮންޓުއާ މި ދައްކަނީ މި އެ ފެން ފަށަލަ މި އަޅުގަނޑުމެން ކުރިން އަޅުގަނޑުމެންގެ މި ފެން ފަށަލަ ދަންނަ މި ބަލްޖުކޮށް. ކޮންވެކްސް ލެންސެއް އިންނަނީ އެހެންވީމަ މެދަށް އިންނާނީ އުސްކޮށް މި ނޫކުލައި ފެންނަނީ. ހަމަ މިސާލެއް ގޮތަށް ދައްކާލީ މިކަމަކީ އަޅުގަނޑުމެން ހަމަ ކެނޑިނޭޅި ކުރަމުންދާ ކަމެއް ކަމަށް ވީތީވެ، އިތުރަށް ހަމަ ބާކީ ހުރި ރަށްތައް އަޅުމެން ކޮންޓިނިއު ކުރަން ހަމަ މި އަޅުމެންނަށް ފަންޑު ލިބޭ ވަރަކުން ފަންޑު ހޯދައިގެން ވެސް. ދެން ހަމަ މި ހުރި ދަތިތަކީ ދެން އަޅުގަނޑު ހިތުން ހަމަ ހުރިހާ ދާއިރާގެ ހުންނަ ދަތިތައް މި ސްޕެއާ ނުލިބުމާ ބޭނުންވާ ތަކެތި ހަމަ ޓައިމްލީ ނުލިބުމާ މި ހުރި ކަންކަމަކީ ހަމަ އޭގެ އިތުރުން އަޅުމެންގެ ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވޭ ބޭނުންވާ މީހުން ފަންނީ މީހުން ނެތުން. މިކަން ކުރުމުގަ ހަމަ މި ހަމަ ގިނަ މީހުން އެބަ ބޭނުންވޭ އެކި މި ފަންނުތަކުގެ މީހުންތައް. އެހެންވެ، ދެން އޭގެ އިތުރަށް ހަމަ މި ދެންނެވި ހުރިހާ ކަމެއް މީގެ ތެރެއިން ލާމެހިގެން ދާއިރު ހަމަ މީގެ ހަމަ އަގު އެބަ އުފުލިގެން ދޭ މި ކޮންމެ ކަމެއްގަ. ދެން އަޅުގަނޑުމެން ހަމަ މި ނިންމާލަ ސްލައިޑުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ މި ދާއިރާގެ އިތުރު ހަމަ ކުރިމަގަށް އަޅުގަނޑު ހަމަ ބައްޓަން ކުރާ ގޮތަކީ، އަޅުގަނޑުމެންގެ ސަމާޖަކީ، އަޅުގަނޑުމެން މި ދޭ ހިދުމަތަކީ ހަމަ ރައްޔިތުންގެ އިތުބާރު ލިބިފައިވާ ރައްޔިތުން ބަލައިގަންނަ ހިދުމަތަކަށް ހެދުން. އެ ހަމަ ހުރިހާ ސަރުކާރެއްގެ ވެސް ހަމަ ގެ އަމާޒަކީ އެއީ. މިކަން ކުރުމުގެ ހަމަ އަޅުގަނޑުމެންގެ ވެސް ހަމަ މި ބޭނުންވާ ހަމަ ދިމާލަކީ އެއީ. އޭގެ އިތުރަށް މި މީހުން އުފެއްދުން ހަމަ މި ދާއިރާ ބޭނުންވާ ފަންނީ މީހުން އުފެއްދުން މި އިތުރު އާ ގޮތްތައް ހޯދުން މިކަމަށް ބޭނުންވާ. މިސާލަކަށް ދެންމެ ފާހަގަކުރިހެން ޑީޕް ސީ ޑީސެލިނޭޝަން ކަހަލަ، އޭގެ އިތުރަށް ވެސް ސޯލާ ޑީސެލިނޭޝަން ކަހަލަ އެކި ކަންކަން. ސޯލާގެ އަޅުގަނޑު މިހާރު ޕްރެކްޓިސް ކުރާ ކަމެއް މި ހަމަ މި ވަރަށް ބައިވަރު ކަންކަން މީގެ ތެރޭ ލާމެހިގެން އެބަދޭ. ހަމަ އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ މިހާރު މި ހިދުމަތް ދޭ މޮޑެލްއަށް ވެސް އިތުރު ބަދަލުތަކެއް ގެނެވިގެން، ވަރަށް ފަހުން ހަމަ ގެނައި ހަމަ ރަނގަޅު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު އަދިވެސް ފާހަގަކުރަން އެއީ މި ސްޕްލިޓް ކުރުން. އެހެންމަ އޭގެ އިތުރުން އަދިވެސް އަޅުގަނޑުމެންގެ މި ޕްރައިވެޓް ސެކްޓާސް މީގެ ތެރެއަށް ވަދެވިއްޖެ އަޅުގަނޑު ހިތުން ހަމަ ހިދުމަތް ދިނުމަށް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ އިތުރު ލުޔަކަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ސުވާލެއް އެބައޮތްތޯ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އެމްއެމްޓީވީ ނޫސްލައިން އެދު. އަޅުގަނޑުގެ ސުވާލަކީ، މި ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތައް ނިމުމުން، މި އިންފްރާސްޓްރަކްޗާ މި ދެމެހެއްޓެނި ގޮތެއްގަ ބެލެހެއްޓުމަށްޓަކާ މި ކުރެވިފައިވާ ޕްލޭންތަކަކީ ކޮބައިތޯއޭ؟ ނިމުމުން ހަމަ މިހާރުވެސް މި ޕްލޭން ކުރެވިފަ ގޮތަކީ ހަމަ އެސްއޯއީތަކުން އޮޕަރޭޓް ކުރާނެ. މިހާރު އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން މިހާރު މައިގަނޑު ގޮތަކަށް މި ދެ ޔުޓިލިޓީ މައިގަނޑު ގޮތަށް ގިނަ ރަށްތައް ހޭންޑްލް ކުރަނީ. މިހާރު އެމްޑަބްލިއުއެސްސީއާ ފެނަކަ ސްޓެލްކޯ. އެހެމަ މި މިސާލަކަށް ތި ވިދާޅުވި މި ސުވާލުގެ މިސާލަކަށް ރަށެއް ފޯލްވަނީ މި ޒޯނަކަށް އަޅު ކުރިން ދެއްކި މެޕްގަ ދެއްކި މި ޒޯނަކަށް ފޯލްވަނީ. އެވެޖަ އެރަށް ނިމުމުން އަޅުގަނޑުމެންނަށް މި އަންނަނީ. އެހެމަ އަޅުގަނޑުމެން މި ޔޫއާރްއޭ މި އޮންނަ ލައިސަންސިން ޕްރޮސެސް ތެރެއިން އެބޭފުޅުންނަށް ހޭންޑްއޯވަރ ކުރަނީ މި އޮޕަރޭޓް ކުރަން. އެހެމަ އޮޕަރޭޓް ކުރަން ބަލާ މި އެ ޗެކްތަކެއް ހުރޭ. މިހާރު އެ ހުރިހާ ކޮންޑިޝަންތައް ފުލްފިލް ވީމަ އަޅުގަނޑުމެން މި ބަލައިގަންނަނީ ވެސް. މިސާލަކަށް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީ ކޮޅު އަޅުގަނޑުމެންނަށް ފޮނުވާލަނީ. ތިމަންނާމެން ސިސްޓަމް ނިމިއްޖެޔޭ. އެކަމު އަޅުމެން ބަލާ ޗެކްލިސްޓެއް އޮންނާނެ. މާރެ އޭގަ ދެން ހަމަ ވަރަށް މިނިމަލްކޮށް ހުންނާނެ ހަދާފަވެސް. އެހެމަ އޭގެ މައިގަނޑު ކަންކަން ކަވާ ވަންޏާ އަޅުމެން ބަލައިގަނެފަ، ދެން ހަމަ އޮޕަރޭޓް ލައިސަންސް ދީފަ އެ ޔުޓިލިޓީގެ ހަވާލު ކުރަނީ. އެހެމަ އެ ޔުޓިލިޓީ ހަމަ މި އޮޕަރޭޓް ކުރަމުން ދާނީ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ފަރުދު ނޫހުން ހަސްނާ. މި މިއަދުގެ މައުޟޫޢާ ގުޅޭ ސުވާލެއް ނޫން، އެކަމު އެބައި އަޅުގަނޑުގެ ދެ ސުވާލެއް. މި ދާދި ފަހުން މިވަނީ މޫސުމާ ބެހޭ ޤައުމީ އިދާރާއިން އެލްނީނޯއިން އުފެދުމުގެ ފުރުސަތު ބޮޑުކަމަށް އިންޒާރު ދެއްވާފަ. ދެން މިކަމުގެ ސަބަބުން ރާއްޖެ ކުރާ ނޭދެވޭ އަސަރުތައް ކުޑަކުރުމަށް ސަރުކާރު މިހާރު އަޅަމުންދާ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ ދެން ރާއްޖޭގެ ފަތުރުވެރިކަން ބޮޑަށް ބިނާވެފަ މިވަނީ ދިރިހުރި ފަރުތަކުގެ މައްޗަށް. އެލްނީނޯގެ ސަބަބުން ފަރުތައް ހުދުވުމުގެ ނުރައްކާ ކުޑަކުރުމަށާ، ފަރުތަކުގެ ހާލަތު ބެލުމަށް ސަރުކާރުން އަޅަމުންދާ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސުވާލެއް އެނގޭތޯ. އަޅުން މި ފައްޓަވަމުން ދެންނެވިން އަދުގެ މައުޟޫގެ ތެރެއަށް ސުވާލު ބައްޓަން ކޮށްދެއްވިޔާ ރަނގަޅު. ދެން ދެ ސުވާލެއްގެ ވާހަކަ ދެންނެވި. ދެ ސުވާލު ސޮތީ މައުޟޫން ބޭރުންތޯ ނޫނީ ހަމަ ދެވަނަ ސުވާލަކީ މައުޟޫއަށް ވެސް ސުވާލު. ދެ ސުވާލަކީ ވެސް އެއީ. އެހެންތޯ. އެހެމަ ތި ޓޮޕިކަށް އަޅުގަނޑުމެން މި ދެންނެވި ފަހަރަކު މައުޟޫއަކަށް ދައްކަމުން މި އަންނަނީ. އެހެންމަ އަޅުގަނޑުމެން އެ މައުޟޫއަށް ދައްކާނަން ފަހުގެ ތާރީހެއްގަ އަދި ހަމަ ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. އެކަމަކު މި ދެންނެވި އަޅުގަނޑު އެގޮތަށް ޕްލޭން ކޮށްފަ އޮތީމަ އެހެންމަ މިވަގުތަށް އެ ސުވާލު ދޫކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި އިތުރު އެހެން ސުވާލެއް ނެތްކަމަށް ވަންޏާމު، އަޅުގަނޑު އުއްމީދު ކުރަން މި ފެނާ ނަރުދަމާ ބެހޭ ގޮތުން މިއަދު މި ކުރިން ނޭނގޭ އިތުރު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އަދި ޚާއްޞަކޮށް މި ސަރުކާރުން ބައެއް ގަވާއިދުތަކަށް މި ބައެއް އާންމުންގެ ރިކުއެސްޓްތަކާ ވެސް އެއްގޮތަށް މި ރައީސް ބައެއް ކަންކަން މިހާ ބަދަލު ކުރައްވަން ވިސްނުންފުޅާއެކު، މި އަޅުގަނޑުމެންނަށް މި ބައެއް ގަވާއިދުތަކަށް ބަދަލު ގެންނަން ވެގެން އެބަހުރި މި ރައީސް މިހާރު ގެޒެޓް ކުރުމުގެ މަގުމަތީގަ ހިމެނޭ ހުރިހާ މައުލޫމާތުތަކާ އެއްކޮށް، ވަރަށް ރަނގަޅު މައުލޫމާތު މިއަދު ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.